ނިއު ސެވަން ވޮންޑަރސް އޮފް ނޭޗާގެ ރޭންކިންގެ ހަތަރު ވަނައަށް ރާއްޖެ ޖެހިލައިފި. ފާއިތުވި ހަފްތާގަ 13 ވަނައިގަ އޮތް ރާއްޖެ މިހާ ބޮޑު ކުރިއެރުމެއް ހޯދާފަ މިވަނީ ފަތުރުވެރިކަމުގެ ހަފްތާ ފާހަގަކުރުމަށް ކުރި މަސައްކަތުގެ ތެރޭގަ ރާއްޖެ އިޝްތިހާރު ކުރުމަށް ޤައުމީ ފެންވަރުގަ ހިންގި ހަރަކާތްތަކުގެ ސަބަބުން ކަމަށް އެމްޓީޕީބީން މައުލޫމާތުދޭ. ރާއްޖެ އިޝްތިހާރު ކުރުމަށް ގިނަ މަސައްކަތްތަކެއް ކުރަން ހަމަޖެހިފައިވާ ކަމަށް ވެސް މޯލްޑިވްސް ޓޫރިޒަމް ޕްރޮމޯޝަން ބޯޑުން މައުލޫމާތު ދީފަވޭ. ނިއު ސެވަން ވޮންޑަރސްގެ އެއްވަނައިގަ ރާއްޖެ ހިމެނުމަށް ދުނިޔޭގެ ކޮންމެ ތަނެއްގަ ހުރެގެން ވެސް އިންޓަރނޭޝަނަލް ފޯން ކޯލެއް މެދުވެރިކޮށް ވޯޓް ލެވޭނެ ކަމަށް އެމްޓީޕީބީން މައުލޫމާތުދޭ. މުޅި ދުނިޔެއަށް ވޯޓްލުމުގެ ފުރުސަތު ހުޅުވާލާފައިވާ މި ކެމްޕޭންގެ ޕޮލިސީގަ ބަޔާންކޮށްފައިވަނީ، ކެމްޕޭން ކާމިޔާބު ކުރުމަށްޓަކާ 90% ވޯޓް ހޯދަން ޖެހޭނީ ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުން ކަމަށް. އަދި އެ ޤައުމުން ލިބޭ ވޯޓް ނަގާނީ 10% ކަމަށާ، އަދި އެ ޤައުމުން ލިބޭ ވޯޓު ނަގާނީ 10% ކަމަށާ، ވޯޓްލުމުގެ ފަހު ތާރީހަކީ އަންނަ އަހަރުގެ ނޮވެމްބަރު މަހުގެ 10 ވަނަ ދުވަސް ކަމަށްވެސް މި ޕޮލިސީގައިވޭ. މިހާރު، މި ހަފްތާގަ ރޭންކިން ބަލާއިރު، ސެވަން ވޮންޑަރސްގަ ރާއްޖެ އިނީ ހަތަރު ވަނައިގަ. އެއީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ، ވަރަށް ގިނަ މަސައްކަތްތަކެއް މިހާރު ކުރެވެމުން ފެށުމާ އެކީގަ، ރޭންކިން ބަދަލުވެފަ ވަނީ. އަޅުގަނޑުމެން ހިޔާލުކޮށްފަ އޮތީ މިވަރު ހިފައްޓާލެވޭނެ ކަމަށް. އެހެންވީމަ އިތުރު ކެމްޕޭންތަކާ އެއްޗިހި މުޅި ރާއްޖެ މި ފުރާ ހުރިހާ އެންމެންނަށް، މި އޭގެ ފްލަޔަރެއް އެއްޗެއް ދީ މި ވޯޓިން ތަންކޮޅެއް ވަރުގަދަކޮށް ގައުމީ ފެންވަރެއްގަ ކުރެވޭތޯ މި ބަލަނީ.